안녕하세요. 잠 못 드는 밤 여러분의 귀를 책임지는 야화당입니다. 오늘도 기묘하고도 따뜻한 이야기를 들고 왔습니다. 구독과 좋아요는 다음 이야기를 잇는 작은 복채라 여겨주시면 감사하겠습니다. 오늘 밤은 제 서가 깊은 곳, 눅눅한 먼지 냄새가 밴 낡은 일기장 하나를 꺼내보았습니다. 누렇게 바랜 한지 위로 삐뚤빼뚤 적힌 선비의 글귀가 마치 어제 쓴 것처럼 생생하군요. 촛불이 일렁이는 밤, 이 낡은 서책 속에 담긴 온기가 여러분의 마음을 데워주길 바랍니다. 여러분의 밤은 안녕하신가요? 오늘 이야기가 마음에 들었다면 댓글로 작은 흔적 남겨주세요. 그 따뜻한 마음이 제게 큰 힘이 됩니다. 자, 이제 낡은 서책의 다음 장을 넘겨보지요. 때는 바야흐로 삭풍이 매섭게 몰아치던 어느 장날이었답니다. 거친 무명옷을 입은 한 장사꾼이 좌판을 펴고 있었지요. 그의 곁에는 며칠 굼은 듯 퀭한 눈의 어린아이가 서성이고 있었답니다. 장사꾼은 제 몫이었던 투박한 주먹밥을 말없이 떼어 아이의 고사리 같은 손에 쥐어주었지요. 이거라도 먹고 기운 차리렴. 그의 거친 손등 위로 떨어진 아이의 눈물 한 방울이 그날의 찬 바람보다 더 시리게 박혔답니다. 가진 것이라곤 낡은 보따리뿐이었으나 그는 세상에서 가장 따뜻한 부자였지요. 베품이란 넉넉해서가 아니라 마음의 온기를 나누는 일임을 그 장사꾼은 알고 있었던 게지요. 참으로 귀한 인심이지요. 자, 이제 낡은 서책의 다음 장을 넘겨보지요. 장날의 인연이 지나고 계절은 어느덧 장마철로 접어들었답니다. 하늘에 구멍이라도 난 듯 장대비가 쏟아지던 어느 날이었지요. 길을 잃고 빗물에 젖어 떨던 나그네가 초가집 문을 두드렸습니다. 경계심 가득할 법도 하건만 노부부는 낯선 일을 마다하지 않았지요. 방 안을 훈훈하게 데우고는 투박한 사발에 따뜻한 찬물을 내어주었답니다. 비가 오면 길소는 그저 하늘의 뜻을 기다리는 법이지요. 노인의 말 한마디에 삿갓에 맺힌 빗물보다 차가웠던 나그네의 마음이 녹아내렸답니다. 서로의 사정은 묻지 않아도 젖은 옷을 말려주며 나눈 그 온기. 이것이 바로 우리네 조상이 지켜온 참된 환대이자 정이었지요. 낯선 일을 경계하기보다 먼저 손을 내밀던 그 따뜻한 풍경이 오늘따라 유독 그리운 밤입니다. 다시 책장에 넘기니 이번엔 훈장님 목소리 대신 아이들의 낭낭한 글 읽는 소리가 들려옵니다. 서당 뒤편, 등잔불 하나에 의지해 옹기종기 모여 앉은 아이들이 보이지요. 글 공부가 유독 더듬한 아이가 붓을 진 채 울상을 짓고 있자 곁에 있던 동무가 말없이 먹을 갈아줍니다. 경쟁하며 앞서가려 하기보다 함께 한자를 익히며 서로의 어깨를 토닥이는 모습이지요. 내일 훈장님께 함께 칭찬받자. 그 말 한마디에 아이의 눈가에 맺혔던 그늘이 거칩니다. 혼자 가면 빠르지만 함께 가면 멀리 간다 했던가요? 서당의 낡은 문살 너머로 비친 아이들의 따스한 그림자는 훗날 이들이 서로를 지탱하는 든든한 버팀목이 될 것임을 예고하고 있었지요. 요즘 세상은 모두가 1등만을 쫓느라 곁을 살필 여유가 없지만 우리네 옛 서당은 함께 나누고 채워주는 상생의 도량을 가르쳤답니다. 참으로 아름다운 풍경이지요. 다시 책장에 넘기니 등잔불 아래 홀로 앉은 어머니의 모습이 보입니다. 깊은 밤, 온 집안이 고요에 잠들 때 어머니는 낡은 무명옷을 펴시지요. 해진 소매 끝을 정성스레 기우는 그 손길에는 가족을 향한 숭고한 사랑이 깃들어 있답니다. 바늘귀를 통과하는 실 한 올마다 내일 아침 아이들이 입고 나갈 옷에 온기를 채워 넣으시는 게지요. 닳고 해진 것들을 버리기보다 정성으로 보듬어 다시 생명을 불어넣는 일. 그것은 단순한 바느질이 아니라 한 가정을 지탱하는 어머니의 굳건한 기도였답니다. 촛불에 비친 어머니의 그림자가 문살 위로 길게 늘어질 때 그 정겨운 풍경 속에서 자라난 아이들의 마음에도 따스한 사랑의 씨앗이 싹텄겠지요. 물건을 아끼고 사람을 귀히 여기는 그 마음이 삭막한 세상을 버티게 하는 가장 큰 힘임을 우리는 기억해야 합니다. 다시 책장에 넘기니 마을의 정겨운 소통 창구인 우물가가 나타납니다. 맑은 물이 찰랑이는 우물가에 앉아 아낙길이 빨래를 하며 도란도란 이야기를 나누고 있군요. 한 여인이 이웃과의 오해로 속상한 마음을 털어놓자 나이 지긋한 어르신이 물동이를 내려놓으며 나직히 타이릅니다.
사람과 사람 사이에 맺힌 매듭은 억지로 당기면 더 조여드는 법이지. 그저 맑은 물에 앙금을 씻어내듯 한 걸음 물러서서 상대의 마음을 먼저 헤아려 보렴. 차가운 우물물보다 더 시원한 지혜였지요. 그들은 대화로 갈등을 녹이고 서로의 어깨를 도닥이며 다시 일상으로 돌아갑니다. 오늘날의 삭막한 관계도 이 우물철처럼 진솔한 대화 한마디면 충분히 풀릴 수 있을까요? 우리네 조상들은 이 작은 우물가에서 소풍의 미학을 배우며 공동체의 평화를 지켜나갔답니다. 안녕하세요. 잠 못 드는 밤 여러분의 귀를 책임지는 야화당입니다. 오늘도 기묘하고도 따뜻한 이야기를 들고 왔습니다. 구독과 좋아요로 이 밤의 인연을 맺어주시면 이야기는 더욱 깊어질 것입니다. 자, 책장에 넘겨보지요. 대지가 타들어가고 곳간마다 먼지만 쌓였던 흉년의 해였답니다. 모두가 굶주림에 지쳐갈 때 마을 끝 부잣집 주인이 굳게 닫혔던 창고문을 열었지요. 그는 곡간을 비우며 말했답니다. 곡식은 쌓아두면 썩지만 나누면 생명이 되는 법이지. 자신의 배를 채우기보다 이웃의 허기를 먼저 돌본 그의 지혜는 흉년을 버티게 한 마을의 희망이었습니다. 나눔은 시혜가 아니라 우리가 함께 살아가기 위한 가장 귀한 생존의 도리였지요. 여러분의 밤은 안녕하신가요? 오늘 이야기가 마음에 들었다면 댓글로 작은 흔적 남겨주세요. 그 따뜻한 마음이 제게 큰 힘이 됩니다. 다시 책장에 넘기니 황금빛 들녘이 눈앞에 펼쳐집니다. 땀방울이 맺힌 농부의 얼굴 위로 서늘한 가을바람이 스쳐지 나가네요. 그는 낯을 멈추고 하늘을 올려다보며 나직히 읊조립니다. 꽃이 피면 지고 잎이 지면 다시 돋는 것이 자연의 이치거네 어찌 한 계절의 흉작의 마음을 썩이겠소. 욕심을 비우고 계절의 변화를 순순히 받아들이는 그 모습에서 거스르지 않는 삶의 미학이 느껴지지요. 자연을 정복의 대상이 아닌 더불어 살아가야 할 벗으로 여겼던 우리네 조상들의 지혜위다. 우리는 너무나 많은 것을 쥐려 애쓰며 스스로를 가두고 있는지도 모릅니다. 때로는 흐르는 물처럼 부는 바람처럼 순응하는 것이야말로 가장 단단하게 세상을 살아가는 방법일지도 모릅니다. 계절이 바뀌듯 우리의 근심도 흩어질 것입니다. 안녕하세요. 잠 못 드는 밤 여러분의 귀를 책임지는 야화당입니다. 오늘도 기묘하고도 따뜻한 이야기를 들고 왔습니다. 구독과 좋아요로 따스한 온기를 나눠주시면 자, 다시 책장을 넘겨보지요. 이번엔 촛불 아래 홀로 앉아 붓을 든 한 사람의 모습이 보입니다. 멀리 떠난 가족을 그리워하며 정성스레 써내간 편지 한 통, 그 속엔 꾹꾹 눌러 담은 진심이 묻어납니다. 잘 지내느냐는 짧은 안부 속에는 닿지 못한 그리움과 훗날 다시 만날 날을 기약하는 애틋한 희망이 서려 있지요. 스마트폰으로 즉각 안부를 묻는 요즘과 달리 옛사람들은 종이 한 장에 마음을 담아 보내기까지 며칠 밤을 설레이며 기다렸답니다. 마음을 전하는 법을 잊어가는 시대에 펜 끝에 맺힌 정성은 그 무엇보다 무겁고 귀한 것이지요. 여러분의 밤은 안녕하신가요? 오늘 이야기가 마음에 들었다면 댓글로 작은 흔적 남겨주세요. 그 따뜻한 마음이 제게 큰 힘이 됩니다. 어느덧 10가지의 조각보 같은 이야기가 모두 펼쳐졌군요. 낡은 서책을 덮는 손끝에 묵직한 여운이 감돕니다. 우리가 함께 걸인 조선의 길목마다 묻어있던 나눔과 지혜, 그 소박한 온기는 오늘날 우리가 잃어버린 마음의 고향이지요. 척박한 세상일수록 서로의 어깨를 내어주단 그 시절의 풍경이 더욱 그리워지는 밤입니다. 야화당이 갈무리한 이 기록들이 여러분의 일상 속에서 작은 등불이 되어주길 소망합니다. 고단한 삶 속에서도 사람을 귀히 여기는 마음만은 잃지 마시길 바랍니다. 여러분의 밤은 안녕하신가요? 오늘 이야기가 마음에 들었다면 구독과 좋아요 그리고 따뜻한 댓글로 이 밤의 인연을 새겨주세요. 그 정성 어린 마음이 모여 내일 다시 만날 새로운 이야기에 생명을 불어넣는답니다. 편안한 밤 보내시길 바랍니다.